এ কামিল, তোরে আমি ফোনো আনলাম। এ শুয়েব, তুই হুনিস কথাটা। তুই যেনে কারবারি অইয়া যেনে নাটক একটা বানাইছত, কিতা বউ লেখছত, কিতা বউ লেখছত, তুই যেনে সিলেটির কথা কিতা, তোর মাথা কিতা কুন্তা নাই নি? ইতা কিতা মাতো বা? তুই সিলেটি লইয়া তুই অত বড় নাটক একটা বানাই দিলে। নাটক বানাইছি তো কিতা অইছে বা? নাটক বানাইলাম তো কিতা অইছে কেন? হে? সিলেট, তুই দেখছত নি, তুই লেখছত কিতা নাটকর মাঝে? হে, শুয়েব কইয়া যাছাইন কিতা লেখছে? কিতা লেখতাম বা? আমি তো ইটা নাটক বানাইলাম বা। ইনো কিতা লেখতাম আবার? না, ঠিক আছে, ইটা তো পাক্কা ইনসাল্টর ঘটনা, ইটা তো পাক্কা বড় ঘটনা। বুঝছো? ওটা নাটক নি? একজন একটা ডিস্ট্রিক্ট লইয়া মাতামাতি, একটা ডিস্ট্রিক্টরে লো দেখানি, ওটা নাটক নি? ইটা নাটক অইতেও পারে না। ইগু অইলো একটা আপনার অশিক্ষিত কালচারর একটা তুলা, এমন একটা অইলো আপনার গ্রাম অঞ্চলর তুলা, ভাত। গ্রাম অঞ্চল তো আরো কত সুন্দর। ইতার প্রাকৃতিক হে পাইবানি, মিলবো নি? ইতা প্রাকৃতিক, ইতা ঢাকাত কিতা, কিতা মাতো বা? আমি নাটক বানাইছি, আমারে এনে মানষে চিনবো, আমার ভিডিও ভাইরাল অইবো, ইনকাম অইবো। তুই আছত তোর ভিডিও ভাইরাল লইয়া। তুই যে সময় নাটক লেখলে তোর মাথাত কিতা কুন্তা আছিল না নি? খালি আছিল নি কান? বুঝলাম না কুন্তা, বুঝলাম না কিতা। আমার নাটক কত সুন্দর চলের ইখানো, কত ভিউ অইছে দেখছো না নি তুমি? ইগু তো ভিউর লাখান নায় তো, ইগু তো ভিউ কিতা অইলো, ইগু তো ভিউর বড় বড় কথা নায় কামিল। ইগু তুমি তুই আছত, এ শুয়েব দেখ, হে আছে তার ভিউর চিন্তায়, হে তার লাইকর চিন্তায়। এখন তুই যেনে নাটকটা লেখলে যেনে সিলেটি মানুষ অশিক্ষিত, সিলেটিয়ে চলাফিরা চিনে না, সিলেটিয়ে মূর্খ, সিলেটি অউতা, সিলেটি অউতা। তুই ইতা কিতা লেখস? আমি বুঝি না তো কুন্তা। আমি তো দিছিও বা, ইতা যদি দিতাম না, তে আমার ভিডিও ইলা ভিউ অয় নি? আমি তো দিছিও আমার, ভিউ বড় নি, ভিউ বড় নি, না, মানুষর লগে পয়সা 2 টেকা পাইতাম করি তো ওলা দিলাম ও। ভিউ বড়। তুই আরবার সিলেটি, সিলেটি নাটক কইরে, সিলেটি নাটক কইরে। তে সিলেটি মানুষ আই না তুই, সিলেটি মানুষ পাইছলে না নি তুই? সিলেটি মানষে করে না, তে আমি ধরতাম। ই যে সময় গল্প কইছি করে না। তো ও কিতা মাতো, বড় আছে, তুমি তুকাইলে কেনে পাইতায় নায় গো তুমি। এর মাঝে তুমি আনছো ঢাকায়, হিগে সিরে সিরে ইয়া মাত মাতের। ইটা একটা কত নির্লজ্জ একটা জিনিস করছো তুমি মনে। আচ্ছা, তুই যেন একটা সিন বানাইলি, সিলেটি ফুড়িন্তে কিতা রেস্টুরেন্টে খাইতাছে নি না নি? চিনে নি খাইতো, তাহলে তো দেখাইছি, চিনে নি খাইতো। হে? তে তুই দেখাইলে সিলেটি ফুড়িন্তে গরু আছরন লাখান রেস্টুরেন্টে গেলে খাইন। তা দেখাইছি রে, কইলাম না তোমারে কিতা কইতাম, দেখাইছি কিতার লাগি বুঝো না নি তা? হুনরে নি, তার মাত হুনরে নি? দরকার। বুঝছো নি ওটা? তার মাত হুনরে নি তুই শুয়েব? আমি হুনরাম, আমি সব মাত হুনরাম, আমি সব মাত হুনরাম। আর ওটা জিনিস জেনে তুই কইলে, কোন দিন আমরার বাপর গুতে তো হুনছি না বে, গুর ট্যাঙ্কির মাঝে মাগুর মাছ ফালাইতে। ওই, ওই, ইটা তুই পাইলে কই? আর ইটা তো বানাইয়া কইছি বা, ইটা বানাইয়া কইছি, মানষে ইটা হাছা মনে করিলিবো না ইটা। ইটা তো বানাইয়া তুমি কিতা অষ্টম শ্রেণী পর্যন্ত পড়িয়া কিতা বাদে গরু রাখছো নি? ওলা নি আস্তায়। তোমরা বা হকলতা তুকাও কিতার লাগি বা শোনা, ইটা তো দিছি তোমারে, যারা ভাইরাল অইতো করি তো দিছি। তুই তো, আমি তো চিন্তা করি পাইরাম না, বুঝছো নি? না, ইজ্জত আর বিজ্জত না কিতা, তোমরা ইজ্জত গেছে কিনা ইটা? শরমর ব্যাপার, হ্যাঁ? মান ইজ্জতর লইয়া ঠেলাঠেলি, ইটা বুঝের নি, ইটা জিনিস কি তোর? তুই যেনে, আমি তো বুঝি না, তুই সিলেটি অইয়া যেনে, তুই সিলেটর ইজ্জত মারা আরম্ভ করছত, ইটা নু মানষে নু তোরে ফিটবো বে রাস্তাত পাইলে। দুই আত দি কিতা ভাত খাইন নি সিলেটি? কিতা ফিরতো? আমি নাটক বানাইছি, আমার ফিরতো কিতা? নাটক ওলা বানাইন নি? নাটক ওলা বানাইন, যেলে সিলেটি ফুড়িন অশিক্ষিত, চলতা পারইন না। আমার ইটা বুঝার দরকার নাই রে বা, আমি ইনো কিতা ইনো অইলো আর না অইলো আমার বুঝার দরকার আছে না। আমার দরকার অইলো তো নাটক হিট অইতো। তুই যেনে লেখলে, তুই যেনে বানাইলে, কোন ফুড়ি দেখছ তুই 24 ঘন্টা পান খাইতে? হে? ওবা খাইছে, দেখছি, একত করে একবার খাইছে, মানে আমি দিলাইছি 24 ঘন্টা। আমারও তো অইলো বিলাই ধরা বাড়াইলাই তো। আইজকাইল তো আমরা তো দেখি না, ই যে নয়া জেনারেশন আইছে, তারা তো পান খায় না। তে তুই ইতা কিতা বানাই রে, আর কিতা ডং ডাং করে, ইতা তো ইজ্জত লইয়া টান দিব এখন। কই দেবা, তোমারে কই দেবো, একবার দেখছিলাম, একজনে বালা খাইছে, মানে দিলাইছি আমি তারা বলাইয়া। আমার কথা অইলো বলাইয়া না দিলে ইটা হিট অইতো নায়। কিতা কইতা এখন হে ভাইরাল অইতো, ও ভাইরাল অর বালাটিকে বিলিয়ন অই গেছে তো, ও বালাটিকে বিলিয়ন অ। তুই জানোস না, তুই জানোস না সিলেটরে যেন বর্তমানে সেকেন্ড লন্ডন কওয়া অয়, এরা যদি ধরে তোর গর্দনা তুই লড়তে পারবে নি? ওখানো চিন্তা করাম বা, মানে বানাই উনাইয়া মানে চিন্তা করে দেখরাম, আসলে তো ইটা বহুত বড় ভুল করিলিছি রে বউ। আমার কথা অইলো, তুই নাটক বানাইতে, তুই নাটকর যুগো আছত। না কিতা শুয়েব? তুই নাটকর জগতো আছত, আমরা ভাইয়াইন্তর কুনু সমস্যা নাই। তুই নাটক কর, সুন্দর নাটক বানা, আমরা সাপোর্ট দিমু তোরে। তুই কিতার লাগি যাইবে যেনে গিয়া কইবে যেনে সিলেটি বউ কইয়া, ওই সিলেটি বউরে দেখাইবে যেনে তাই 24 ঘন্টা পান খায়, বাসর ঘরো গিয়াও পান খায়, তাই আটতে বটতে পান খায়, ফ্রেন্ডর বাসাত গেলেও পান খায়। ইটা তো আমরার ভিতরে, ইটা তো সিলেটর কালচার নায় বে। সিলেটর তো কালচার নায় যেনে মাগুর মাছ গুড় ঠেঙ্কিত ফালা। তুই ইতা কিতা বুঝাইতে চাইরে? তুই এর মাঝেও কর যেনে সিলেটি ফুড়িন্তে আর ফুয়াইন্তেও চলাফিরা চিনইন না, জীবনে মনে কয় রেস্টুরেন্টো গিয়া খাইছইন না। আমরার সিলেটি জানোস নি, লাখ লাখ টেকার বিল দিয়া আইন প্রত্যেকদিন বারা খাইয়া। আমরা কুনদিন অশিক্ষিত আছলাম, আর আমরা কুনদিন কালচার চিনি না রে? না রে বা, ইটা আসলে তো, ইটা আসলে আমার কাছে লাগে না। সব তো সিলেটি ফসল থাকে না, খালি উড়াইয়া খাইয়া বইয়া সব তো উড়াইয়া যায়। আমরা কিলা থাকি, আমরা জানি, আমরা জানি। আসলে বহুত বড় রং করিলিছি রে ভাই, ওই জিনিসটা বহুত বড় রং করিলিছি। অখন বুঝ পাইবায় তুমি, অনে বিলিয়ন মিলিয়নর বদলা অখন কিতা জবাব দিবায় নি তুমি মানষর কাছে? আসলে মান ইজ্জত তুমি চাইছি না বা, মান ইজ্জত তুমি না চাইয়া তুমি ওলা বানাই দিছিলাম রে বা। যেতা মনে কয় ওতা আরম্ভ করছত, বুঝছত নি? আমি তো এখন আমারে ফ্রেন্ড এগু ফোন করিয়া কয়, "বা, তুমার ভাইয়ে লেখছে নাটক ওটা।" এ তো সিলেটর ইজ্জত মারিলা। আমি কিতা করমু রে বা, মানে আমি তো বানাই দিছি এটা, মানে আমি কিতা করমু? এগু কুন্তা করার নাই অনে। কেন আমি তো বানাই দিলাম, ওটার লাগি কয় হিট অই জীবনে আর বানাও একটা, তুমি লাইনর মধ্যে বানাও, তুমি তো লাইনর মধ্যে বানাইছো না, তুমি এমন অবস্থা করছো, আমরার মান ইজ্জতে পারে মিটাই লইছো মাটির লগে। তুই নাটক বানাইতে নাটক সমস্যা নাই, তোরে তো আমি কইলাম, শুয়েবে কইলাম সাপোর্ট দিমু। তুই নাটক, সিলেটি নাটক বানাইতে, সিলেটি ল্যাঙ্গুয়েজ যেটা আমরা মাতি, তুই বানাইবে। তুই আরো দেশর এক ফুড়িরে আইনা তুই ডাবিং করাইয়া তুই সিলেটি ভাষাও ব্যবহার করছস না, আবার কস সিলেটি নাটক, সিলেটি বউ। ইটা কিতা? দুই তিন কথা ইউজ করছি বা, দুই তিন কথা ইউজ করছি, আমার তাইলে তো দুই তিন কথায় মানষে বুঝিলিলো দেন ইটা সিলেটিও। ইটা তো বুঝরাম আমি, মানে আমি বুঝরাম, কেন কিতা কইরা গেছি ইটা বুঝরাম আমি, ইটা তো রং করছি, ঠিক আছে, টোটালি রং করছি। আর সিলেটি মানুষ কিতা, সিলেটি মানুষ খালি পাঠশালা পর্যন্ত পড়েনি? কেউ ডিগ্রি দিছে না নি সিলেট? সিলেটি তো আছে বা, আছে না নি আবার। আমি তো আসলে ইলা মনে করছি না। আমি ইলা মনে করতাম রে বা, তে তো আর ইলা ই বানাইলাম না নি জিনিসটা। কিতা করমু, আমার ভুল অই গেছে রে বা, আমারে আল্লাহ মাফ করিল। এরকম জিনিস আর বানাইতাম না আর কোনোদিন। তোরে কইতাম কিতা, এখন বানাই দিছ, ছাড়ি দিছ, বুঝছত নি? এখন মাইনষে প্রতিবাদ দিলেও ভিডিওটা লামাই লাইস, বুঝছত নি কথা? আর ইলা নাটক বানাইতে অইলে চিন্তা ধারণা করিয়া নাটক বানায়, কেউরে আঘাত দিয়া নাটক বানানি ঠিক নায়। একজন মানুষরে কিবা আঘাত দিলে, তুই এখন আস্তা সিলেটরে আঘাত দেওয়া আরম্ভ করছ। ঠিকও কইছো রে বা, ঠিকও কইছো। আসলে দেখো, থুড়া পয়সার লাগি লুভো হামাইয়া, ইজ্জত মান ইজ্জত কুন্তা বুঝছি না। আন্তাজি এখান বানাইয়া তুলিছি, বুঝছো নি? যেটা জীবনে করছে না সিলেটে, ওটা আন্দু বানাইলিছি, মানে দিয়া হারাইলিছি। কমপ্লেইন্ট আমার ঘরো লাইন লাগি যিবো কাইলকু থাকি। বুলে তুমার ফুরু ভাই ইটা কিতা লাগাইছে? আসলে রে বা, ইটা ভুল করছি রে বা। আসলে আমার ইটা ভুল অইছে, কেনে আমার ইটা উচিত নায়। আমি যে কোনো ডিস্ট্রিক্ট লইয়া তখন ফোন বুন টেক্সট আইবো যে আমরা কিতা জবাব দিমু দিও ভাই। তুই এক কাম কর। আমি ভিডিও লামাই দিমু নে, ভিডিও ইটা লামাই দিমু নে। তুই করিলিছত, করিলিছত রে ভাই, ভবিষ্যতে যেন কোনো ডিস্ট্রিক্টরে লইয়া, কোনো জাতিরে লইয়া তুই কোনো নাটক বানাইতে অইলে তারার আসল যে রূপ আছে, রূপটা ধরিয়া তুলবা। ই আন্তাজি বানাইয়া তারা যেটা কালচারও যেটা নাই, ইটা বানাইয়া তো কোনো ফায়দা নাই। এ জুতার বাড়ি খাইবা, জুতার বাড়ি খাইবা। ঠিকও কইছো বড় ভাই, ঠিকও কইছো। ইখান মানে যদি একটা জিনিস বানাই, একটা জিনিস দেখলে বানাইলে একজনে যদি একটা জিনিস শিখতে পারে, ওলা জিনিস বানাইতাম, আমি বানাইতাম না আর পয়সা। আজকে থেকে কথা দিলাম, আজকে থেকে আর ই ধরনের কোনো আর বাদ কোনো জিনিস বনতো না আর। আর সব ডিস্ট্রিক্ট আমরা ভাই ভাই, সব ডিস্ট্রিক্ট আমরা বাংলাদেশ, বাংলাদেশ এক বাংলাদেশ। বাংলাদেশ এক বাংলাদেশ। সিলেটরে লইয়ারে ভাই যদি নাটক বানাইতে অস তুই, সিলেটও কিলা কিতা অয় আগে রিসার্চ করতে অইবো। খালি হুট করি যেটা মাথাত আয় উতা করলে অইতো নায়। অনেকটা আছে, ঢাকা লইয়া বানাইতোস। ইলাও আছে। অনেক জিনিস আছে, ইটা দইরা তুলার অনেক জিনিস আছে, বালা বালা জিনিস। ইলাও আছে। আমি আন্তাজি বাদ এখান তুলিছি, কারণ আমার রং অইছে রে বা। আল্লাহর ওয়াস্তে আমারে মাফ করো। ইলাও আছে, আমরা 360 আউলিয়ার সিলেট। ইটা না ছইয়া গেলে কুনু ময়া অয় না। ইলা বউত আছে, বড় বড় শহর আইয়া ছইয়া ইতে অয় না আইয়া। না বে শুয়েব, তুই বুঝতে নায়। আমার তো দুঃখ লাগে রে, সিলেটি ফুয়া অইয়া যেনে সিলেটরে অসম্মানী করতো স্যার। অনে বুঝতা পারাম রে ভাই, এটা রং দিয়ে করছি, অনে বুঝতা পারাম। এটা বাদ দিলাও অনে, আর কিতা করবায়? আর আমি, আমার ভুল অই গেছে। ভুল অই গেছে কইরে, এখন তো আর কুন্তা করার, যে একটা অই গেছে, অই গেছে। ভিডিওটা সুন্দর করি লামাইলাইস, লামাইয়া ভবিষ্যতে লামাইয়া জনগণর গেছে আমি চাইলিমু নে রে বা জুরাতে, বুঝছো নি? এছাড়া আমি আর কিতা করমু আর? আমি ঠিক আছে, তোমার ভুল স্বীকার করছো, ঠিক আছে। ভবিষ্যতে ইলা কুন্তা বানাইতে অইলে রে ভাই, চিন্তা করিয়া, চিন্তা ধারণা করিয়া, রিসার্চ করিয়া করা উচিত। ই হুট করি আন্তাজি বানাইয়া টানাইয়া ইতা করা উচিত নায়। যাই হোক, তুই কইরে যেনে লামাইলিবে, তে আরো ঠিক আছে। ইটা লইয়া মাত দে। আর যদি কেউ আমার গেছে আয়, আমি কইমু নে রো, ভাইয়ে ভুল এটা করিলিছে, ঠিক অইছে না, ভাইর পক্ষ থাকি আমিও মাফ চাইয়া দিলাইমু নে তারারে। ঠিক আছে, বড় ভাইসাব। তারা আমি রাখি দেই। ভালো থাকো। ওকে। ওকে, তে আর ভালো থাকো। ওকে, সালাম।